قال رسول الله صلى الله عليه وسلم: يا أيها الناس، قد فرض الله عليهم الحج. আল্লাহর নবী ফরমাদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারার উঅরদি হজরে ফরজ গরা গেইয়ে। বেয়াগ্গুনর উঅরদি নয়, যারাত্তুন সামর্থ্য আছে তারার উঅরদি। এই মানুষে فحجوا, হজ গরি ফেলো গই, হজ গরি ফেলো গই। পয়গম্বর, হজ গরিলে কি লাভ অইবো? হজ হন সমত গরিগম, লাভ কি অইবো, আঁরারে এক্কানা গরি বর্ণনা গরন। আল্লাহর নবী বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من حج لله, যেই মানুষে হজ গরিয়ে দে আল্লাহরে রাজি গরিবাল্লাই, ও হতা এক্কানা গরি ভাঙি লওয়া ফরিবো, হারে রাজি গরিবাল্লাই? আল্লাহরে রাজি গরিবাল্লাই। আল্লাহরে রাজি গরিগে দে ইয়ান বুইজ্জুম কেনে? হজ গইত্তো যাদ্দে ইয়ান লইয়েরে প্রচার আর প্রসার ন থাকিবো। আজিয়া হজত যাইর, দোয়া গরি গিয়ো, এইল্লা হইয়েরে হজর প্রচার ন থাকে। হজ গইত্তো যার, মাইনষর সাম্মদি আলহাজ লেকিবাল্লাই ফুড়াফুড়ি ন গরে। হাজি সাব হইবাল্লাই দেশর মাঝে ক্যাসেট লাগাইয়েরে মাইক বারা গরিয়েরে হনকিয়ারে হোয়ার ন দে। হদুন আছে দে হজ গরি আইলে, ও এক্কান মাহফিল দঅ। কিয়ল্লাই? হয়তো হজ গরি আইস্যি, এক্কান আলেম ওলামা অল আইবো আঁরার ঘরত। ভালা নয় নে? আসলে ইতে মাহফিল দেদ্দে, এদিন ইতারার ঘরত, ফলনার আলহাজর বাড়িত এক্কান বিরাট মাহফিল অর। কি হস, হডু আলহাজর বাড়িত মাহফিল অর মানি? হয়তো ইতে হজ গরি আইস্যে তো, এতল্লাই আলহাজ লাগাইয়ে দে। দুইবারে গরিলে ডবল হাজি, তিনবারে গরিলে ত্রিপল হাজি। ও কি? তিনবার গরিলে ত্রিপল, দুইবার গরিলে ডবল। প্রথমবার, দ্বিতীয়বার, তৃতীয়বার, চতুর্থবার গরিয়েরে আইয়ে দে। শরীয়তর মসলা ফুছার ন গরে, জীবনর মাঝে হজ ফরজ অইয়ে দে একবার। ও এক্কানা গরি হন, হবার? ফরজ অইবো দে হবার? একবার। একবার ফরজ। আর বাদ বাকি যেদিক্কিন গরিবা গরো, আকবরি গোছ গইল্লে গরো, টিয়া ফইসা দি গইল্লে গরো, যেদিক্কিন গরিবা গরো, বেগ্গিন অইবো দে নফল। কি অইবো দে? নফল। তইলে হজ ফরজ অইয়ে দে হবার? তুই আর দুইবার তিনবার গেইয়স কিল্লাই? হয়তো ন। এডে ঘরত বই থাকিরে কিয়া গরিগম, টিয়া ইয়ে কুরকুরার। মাইনষে চাইলে দিতাম ন, ভালা হামত খরচ গইত্তাম ন, তবে ত্রিপল হাজি অইবাল্লাই বলে টিয়া খরচ গরি দি। হজ হবার গরিগিয়ো, তিনবার হইন ন ফাইলে হাজি অইয়ন ন ওডা। ও দুনিয়ার মানুষ অল, এই হজ ইয়ান আল্লাহর গরিগে দে ন, ইয়ান হাজি ডাকিবাল্লাই গরিগে দে। এতল্লাই বলি আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাদ্দে, ولله على الناس حج البيت من استطاع إليه سبيلا. আল্লাহ পাক পরওয়ারদিগার আলম আল্লাহ বলি হজ গরো গই, যদি এরে তোঁয়ারাত্তুন সামর্থ্য থাকে দে অয়। ولله على, যেই মানুষে আল্লাহরে রাজি খুশি গরিবাল্লাই হজ গরিবো, এই মানুষ ইবার আল্লাহর রসুলে ফজিলত বয়ান গরের। من حج لله فلم يرفث ولم يفسق، فلم يرفث ولم يفسق, দুনুয়ানর মানি অইয়ে দে গুনাহ ন গরে। দুনো শব্দর মানি অইয়ে দে গুনাহ ন গরে। গুনাহ দুই ডইল্লা আছে। এক ডইল্লা গুনাহ অইয়ে দে, এনে হাজে হরমে মুখে তুকে গুনাহ গরে দে এইল্লা। মিছা হতা হঅর, মাইনষরে ঠকার, এইল্লা তেইল্লা গুনাহ। আর উগ্গুয়া অইয়ে দে জেনার গুনাহ। এইল্লা হনো ধরনর গুনাহ হনো বন্দায় ন গরে। فلم يرفث ولم يفسق رجع كيوم ولدته أمه. মানুষ ইবা হজর বাদে হইল্লা অই যাইবো? যেই সমত মাঝে ফোয়া মার ফেডত্তুন জন্ম লাভ গরে, এত্তে হনো গুনাহ থাকে না, একদম মাসুম, হনো গুনাহ নাই। যেইল্লা গুনাহ ন থাকে, যেই মানুষে গুনাহ ছাড়া হজ গরিবো, আল্লায় বলে মানুষ ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিবো। এহন হজ গইত্তো যাইবার সতি ফেসবুকর লাইভ ছবি তুলনি, কাবা ঘরর সামনেদি যাইয়েরে ছবি তুলনি। আল্লাহর কসম গরি হইলাম, আল্লাহর কসম গরি হইলাম, আল্লার কসম গরি হইলাম, মৌলই অক, আওয়াম অক, শিক্ষিত অক, অশিক্ষিত অক, ধনী অক, গরিব অক, বেলা জরুরত, হনো জরুরত ছাড়া যদি হনকে ছবি তুইল্লে দে অয়, কবিরা গুনাহ, কবিরা গুনাহ, কবিরা গুনাহ। আঁই আঁর বাফ অলর হতান বুঝাই ন জানি। হনো জরুরত ছাড়া যদি ছবি তুলে দে অয়, কি গুনাহ গরের দে? এ জোয়ান, সতর্ক অই যগই। মোবাইলর গ্যালারির ভিতরে আঁই মৌলভী সাবর ছবি হারাম, হারাম, হারাম। ও ইস্কুলত ফরদে ভাইয়ল, ছবি তুলন্নান হারাম। বাফরে ছেড়ি দি লইয়েরে ছবি তুলন, স্মৃতি হিসেবে রাই দিয়ুম এরি, যারগই ন গরিস, এগিন এক নম্বরর হারাম। হতান বুঝাইত্তে কিনা আঁর বাফ অলরে? কাবা ঘরত ছবি তুইলতে গেইয়ে, গেইয়ে দে সোয়াবর লাই, বেলা জরুরত ছবি তুলত দে, জায়েজ অইবো না? তে আঁই মৌলভী সাবে তুলি দে কা? বেকা মাতর বালা। হুজুর, ন, তোঁয়াল্লা কেন শরীয়ত আর উগ্গা ফাল্লা। আঁরা বাঙালল্লা উগ্গা, মৌলভীল্লা আর উগ্গা, এইল্লা হন ভাগ আছে না? কেন ভাবতে ন, হুজুর, আঁরার তো ডর লাগে, অনে তুলিলে কেন জায়েজ অইবো ফাল্লা, ফিডা ডবল। ফিডা ডবল দিবো দে। من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه. আল্লাহ হনো গুনাহ ন রাখিবো, সমস্ত গুনাহ বেগ্গিন মাফ গরি দিবো হজর দ্বারা। রসুল কি আরেক হাদিসত কি ফরমার? قال رسول الله صلى الله عليه وسلم: العمرة إلى العمرة كفارة لما بينهما. এক্কান উমরা গরিগি, দ্বিতীয়বার আরেক্কান উমরা গরিগি, মাঝখানদি যে সমস্ত গুনাহ অইয়ে, বেগ্গিনর কফফারা উমরার দ্বারাই অগিয়ই। তার মানে গুনাহ বেগ্গিন মাফ। الحج المبرور, কবুল অইয়ে দে হজ। ليس له جزاء, হজর হনো ধরনর সোয়াব ন দিবো আল্লাহ। তো কি দিবো দে? الجنة, ডাইরেক্ট জন্নত দিবো দে। ও বুঝাই ন ফারি আঁই। হজ গরিলে হনো সোয়াব নাই, কি দিবো দে তোঁয়ারে? ডাইরেক্ট জন্নত। ইয়াত্তুন আর লাগের কি অইবো? আঁরা ফত্তিন দোয়া গরি দে কি, اللهم إني أسألك الجنة ونعوذ بك من النار، ونعوذ بك من النار. ফত্তিন দোয়া গরের দে না ইয়ান? হজ অইয়ে দে জন্নতর টিকেট। ওহ, এবার হতারে শর্টকাট গরি ফেলো। হজ অইয়ে দে কিয়র টিকেট? জন্নতর টিকেট। উমরা অইয়ে দে গুনাহ মাফ, হজ গরিলে গুনাহ মাফ, হজ গরিলে ডাইরেক্ট জন্নত, হইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আচ্ছা, রসুলর হতা ভুল অইবো না? 3 নম্বরত নবীয়ে বয়ান ফরমাদ্দে, হাত্তুন হাত্তুন কুটিপতি অইতে মনে হর, হাত্তুন জীবনত মাঝে অভাবরে দূর গরি দিতে মনে হর। এক্কানা গরি হঅ চাই, যাত্তুন জীবনত মাঝে অভাবরে দূর গইত্তো মনে হর, যিয়েরে হজ্জান গরিয়া গই, জীবনত মাঝে হনোদিন আল্লায় অভাব ন রাখিবা। এতল্লা বলি এরা যারাত্তুন সামর্থ্য আছে তারা যাইয়েরে হজ্জান গরি আইয়ো গই, যারাত্তুন সামর্থ্য নাই, তারা আল্লার হাছে দোয়া গরো গই, তারা আল্লার হাছে দোয়া গরো গই। যেই মানুষে দোয়া গরিবা, আল্লায় চাইলে টিয়া ন থাকিলেও হজর ব্যবস্থা গরিত ফারে না ন ফারে? বড় গরি হঅ চাই। إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني، واحلل عقدة من لساني، واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. আলহামদুলিল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলমর শাহী দরবারত অনন্ত অফুরন্ত শুকর ও সুজুদ, যে আল্লাহ পাক রব্বুল ইজ্জত আঁরারে জুমার আজানর সাথে সাথে জামে মসজিদত আইবার তৌফিক দিয়ে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। 2 নম্বরত দরুদ সালামর হাদিয়া আকায়ে নামদার তাজদারে মদিনা হাবিবে কিবরিয়া জিগর গোশায়ে আমেনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের উপর। আল্লাহ পাক পরওয়ারদিগারে আলমে দুনিয়াত মানুষ অলর উঅরদি যেগিন এবাদত বন্দেগি দিয়ে, ইন হয়েক প্রকারর আছে। হদিগ্গিন এবাদত শরীরর লয় সম্পর্ক, আর হদিন এবাদত টিঁয়া ফইসার লয় সম্পর্ক, আর হদিন এবাদত টিঁয়া ফইসা শরীর দুনোয়ানর লয় সম্পর্ক। শুধুমাত্র শরীরর লয় সম্পর্ক এবাদত হন্নিন? যেমন নামাজ শারীরিক এবাদত, রোজা শারীরিক এবাদত। 2 নম্বরত সম্পদর লয়, টিঁয়া ফইসার লয় সম্পর্ক। ইন হন্নিন? ইন অইয়ে দে জাকাত, দান দক্ষিণা, এগিন টিঁয়া ফইসার লয় সম্পর্ক। আর হদিন এবাদত আছে দে, শরীর এবং টিঁয়া ফইসা দুনোয়ানর লয় সম্পর্ক, যেমন হজ। গরা ফরিবো শরীরে, ফরজ অইবো টিঁয়া বুলি। হদিগ্গিন এবাদত বারোমাইস্যা, আর হদিন এবাদত মৌসুম্যা মৌসুম্যা। বারোমাইস্যা এবাদত নামাজ, আর হদিন বছরে একবার জাকাত, হজ, রোজা, শবে কদর, শবে বরাত, এগিন বছরে একবার। এই এবাদতর ভিতরে এক্কান এবাদত, যিয়ান শরীরর লয় এবং টিঁয়া ফইসার লয় সম্পর্ক রাখে, ইয়ান অইয়ে দে হজ, ইয়ান বছরে একবার। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে আল্লায় ফরমাতন দে, ইব্রাহিম, মক্কা যাই এক্কা ঘর বাঁধো। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম মিস্তিরি, ইসমাইল আলাইহিস সালাতু ওয়াস সালাম অইয়ে দে জোয়াইল্লা। বাপ পুতে মিলি ঘর বাঁধের। إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. পৃথিবীর সর্বপ্রথম ঘর মক্কা নগরী বানাইয়্যে। ইয়ান মোবারক, বরকতওয়ালা ঘর। وهدى للعالمين, সারা পৃথিবীর লাই হেদায়তর ঘর এই মক্কা নগরী যিয়ান বানার। অ খোদা, ঠিক আছে। অনরা যারা মক্কাত গেইয়্যন, সৌদি আরব গেইয়্যন, দেইখ্যন নে, চাইরো কিনাদি ফাআর? ন দেহন? যারা গেইয়্যন দেইখ্যন তো। আইজো ফইয্যন্ত বাদশার ঘর যিয়ান আছে, ইয়ান উঅরে বানার, ফাত্তর দিয়েরে বানার। এন হদ্দুর যাইত্তে উডি গিয়্যই। আঁরার দেশর মাঝে দেবাল তুলিবার সমত দেইবা দে হদুন ফল রাইক্যে, ফল। এইল্যা যে সমত দেবাল বানায় তো ফল রাখে। ফল কা গরি গেছে ওডা এইল্যা গম দেবাল। হয় দে উঅরে মিক্যা লগ ন ফাইয়্যুম তো। এডে বাঁশ গলাইয়েরে বারা বাঁধা ফরিবো, তারফর উঅরদি এক্কান এক্কান দিয়ে তুইল্যে দে। তো বারা বাঁধিবেল্লাই, জোগান গরিবেল্লাই ফল লাগা ফরে। এইল্যা ন? ইতারা বাপ-ফুতে মিলি আল্লার হুকুম ফাই ঘর ইয়ান বাঁধের তো। এহন উঅর হদ্দুর লগ ন। কেন অইবো? দুনিয়াত বলে দুয়া ফাত্তর জন্নতত্তুন আইস্যে। হউয়া ফাত্তর? দুয়া। উগ্গুয়া অইয়্যে দে হাজারে আসওয়াদ। ইবা জন্নতি ফাত্তর। ইবা আছিল দে সাদা, অই গিয়্যই দে হালা। আর উগ্গুয়া ফাত্তর জন্নতত্তুন আইস্যে, ইবা অইয়্যে দে মকামে ইব্রাহিম যিয়ান হয়, গেলাসওয়ালা বাঁধি রাইক্যে দে, মানুষ হদুনে যাইয়েরে এডে চুম দেবো। আঁরা দেইক্যি। চুম দের, চুম দিতে অই হন্নু, দর দে হন্নু দর। গেলাসর উঅরদি চুম দিয়ার ধইর্যে। এডে দুইয়ান ঠেঙর ছক আছে। আল্লার দরবারত মাঝে আত্তান তুলি দিয়ে, পরওয়ারদিগারে আলম, অনে হইয়্যন দে আঁরা ঘর বাঁধিবেল্লাই প্রস্তুত অইলাম। এডে হনো মানুষ নাই, এডে হনো জন নাই। দুনিয়ার ওয়াসাইল বেগ্গিন বন্ধ অই গিয়্যই। ও আল্লাহ, এহন তো আর উঅর মিক্যা তুলি ন ফারির, এহন কেন অইবো? আল্লায় হঅদ্দে, এ ইব্রাহিম, চিন্তা ন গরিগো। আমি আল্লাহ তোঁয়াল্লা বলি জন্নতত্তুন ফাত্তর নির্ধারণ গরি দিলাম। ইবা এমন এক কুদরতি ফাত্তর, যেই সমত মাঝে উঅর মিক্যা উডা ফরিবো, এই সমত অটোমেটিক অনরে উঅর মিক্যা তুলি ফেলাইবো। যে সমত নিচে নামা ফরিবো, এই সমত অটোমেটিক নিচর মিক্যা নামাই দিবো। দুনিয়ার হনো কিয়ত্তু হোয়া ফইত্তো নয়, অনে যেন হন এন গরিয়েরে হুকুম আদায় গরিবো। জন্নতি এই ফাত্তর এহন মকামে ইব্রাহিম নামে পরিচিত। মকামে ইব্রাহিম ফাত্তর, হাজারে আসওয়াদ ফাত্তর, বেশি দামি ফাত্তর, এগুন যারা দেইখ্যন, জীবন কেমন ধন্য, দুনিয়াত থাকা অবস্থায় জন্নতি জিনিসর নিদর্শন, জন্নতি জিনিস অনরে আল্লায় দেহাইয়্যে, আলহামদুলিল্লাহ। এতল্লাই আল্লাহ পাক পরওয়ারদিগারে আলমে যেই সমস্ত মানুষ অল হজ গইত্তো যাইবা, উমরা গইত্তো যাইবা, ইতারা বিয়াগ্গুনরে হইয়্যে দে, মকামে ইব্রাহিমর ইয়ানদি যাইয়েরে দুই রাকাত নামাজ ফরিবি। যে সমত মাঝে সর্বপ্রথম কাবা ঘর চাইতে যাইবা, তওয়াফ শুরু গরিবা দে বাম সাইডে হাজারে আসওয়াদরে লইয়েরে সর্বপ্রথম চুমা দিয়েরে শুরু গরিবা। জীবনত যেগিন গুনাহ আছে, বিয়াগ্গিন হাজারে আসওয়াদর ভিতরে আল্লায় ঢুকাই লই ফেলাইবা। দুনুয়া বরকতওয়ালা। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে কাবা ঘর বাঁধি ফেলাইয়্যে। এবার আল্লার হাছে হঅদ্দে, ও আল্লাহ, আঁই তো অনর হুকুম ফাই বাইতুল্লাহ শরীফ বাঁধি ফেলাইয়্যি। অনর হুকুম ফাই ঘর বাঁধি ফেলাইলাম। এই ঘর ইয়ান কেন অইবো দে, এডে কেন গরিবো দে? এবার যাইয়েরে হদ্দে, ইব্রাহিম, ফাআরর উঅরদি থিয়াই আজ্জিন ফিন্নাস। মানুষ অলরে তুঁই ডাহ গই। আল্লাহ, এডে তো টেলিফোন নাই, টেলিভিশন নাই, ফেসবুক নাই। কিয়ল্লা ডাইক্য? কেনগরি ডাইক্য? ও তোঁয়ারে দি কি অইবো? তুঁই যে ডাকিবা গই, তোঁয়ারে ডাইকতে হইয়্যে, ডাকন অইলদে তোঁয়ার হাম, ফোঁছাই দঅন আঁর হাম। মানুষ দুনিয়ার মাঝে ভেজাল বাজি যাগই দে কিল্লা হইত্তারা নি? যার যিয়ান হাম ন, ইয়ান টানাটানি গরে দে। যদি গেলে মুয়াজ্জিন সাবে ইমাম সাব লারি ফেলাইতে চায়, ইমাম সাবে খতিব সাব লারি ফেলাইতে চায়, ভেজাল এক্কা বাজি ন যাইবো বা? হাম যার যিয়ান ইয়ান লাই গইল্লে তো অইয়ে। হতা বুঝেন না? আঁর বাজি রহমতুল্লাহ আলাইহি যিয়ান খতিব আছিল, ইয়ান থেকে আইন বাঁধি দিয়ে। যিবা খতিব অইবো, ইবা খতিবেই থাকিবো। যিবা ইমাম সাব অইবো, ইমামেই থাকিবো। যিবা মুয়াজ্জিন, মুয়াজ্জিনেই থাকিবো। দ্বিতীয় আর একটা স্বপ্ন দেখানোর মতো আর সুযোগ নাই। ইয়ান এক্কান হতার প্রসঙ্গে আইস্যে দে এরিয়া। একইভাবে ঘরত মাঝে যিবা সই দের, ইবা যদি মালিক বনি যাইতো চায় দে, ভেজাল লাগিব না লাগিব? যিবা বউ, ইবা বউর ডইলে থাআ ফরে। ওরে অই যাইতো চাইলে সমস্যা। হাম যিয়ান যার ইতে ইয়ান গরিবো। শিক্ষকে শিক্ষকর মতো আচরণ গরিবো, পরিচালকে পরিচালকর মতো আচরণ গরিবো। যদি একজনে আরেক্কান জিনিস লইয়েরে টানাটানি গরে দে অয়, হামোহাই ভেজাল লাগিব। দ্বিতীয় নম্বর, যার যিয়ান হাম ইয়ান ন গইল্লেও ভেজাল, আরেক্কান লই টানাটানি গইল্লেও ভেজাল। এই ইব্রাহিম, তোঁয়ার হাম অইয়ে দে হই দঅন, আজ্জিন ফিন্নাস। খোদা, ঠিক আছে। কিয়ল্লা ডাইক্যুম দে? বিল হাজ্জি, হজল্লা ডাকিবা দে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে যাই আল্লাহর দরবারর মাঝে ভরসা গরিয়েরে হই ফেলার, ও দুনিয়ার সন্তান সন্ততিঅল, আল্লাহর হুকুমে বাইতুল্লাহ বানাই দিলাম, এবার তোঁয়ারা বেয়াগ্গুনে আইয়েরে আল্লাহর দরবারর মাঝে আজিরা দি দিবা। এই দিন বলে যে সমস্ত মানুষ অলরে আল্লায় কবুল গরি লইয়ে, মানুষ বেয়াগ্গুনে আল্লাহর দরবারত মাঝে যাইয়েরে, এই জাগাত মাঝে যাইয়েরে আজিরা দিবো। لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك. ও আরে মাদ্রাসাত ফরিগিয়ে দে হনে কি আছো না? আঁর বদ্দা বাদে। মাদ্রাসাত মাঝে নাম ডাকিলি, হাফেজ শাকের সাব। এ হইলে কি হইবো? লব্বাইক। কি হই দিবো? লব্বাইক না? ইতারা কিছু ন জানে। ফুরকানিয়াত গিয়ে দে, প্রেজেন্ট স্যার আল্লাহ হইলে না কি? ইস্কুলর মাঝে নাম ডাকিলে কি হয়? হ্যাঁ? Present sir. ইতে দাম গরি কি অইছে? আর মাদ্রাসাত মাঝে বেইন্নে বাজার ফুরকানিয়াত গেলে কি হয়? লব্বাইক। এলে ন? বাফে নাম ধরিয়েরে ডাকি গেইয়ে গই, ও সন্তান, আইয়েরে আজিরা দে। ফোয়া বেয়াগ্গুন যাইয়েরে, হত দুইয়ান ফিঁদি, ডেন সাইডর মাঝে বোঁতলা গলাই, বাম সাইডে ফেলাই দিয়ে, ফঅল ডইলা গরিয়েরে হর, لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك. দেইক্যে দে ইব্রাহিমে ডাহাইয়ে দে হনে? আল্লায় ডাহাইয়ে দে, আল্লাহ, আঁরা বেয়াগ্গুনরে বাইতুল্লাহর সফরল্লা কবুল গরি লও না। মানুষ পাগল অই যাগই। আঁই তো বুঝাই ন ফারি, বাইতুল্লাহ কেমন জিনিস? বাইতুল্লাহ চুম্বকর ডইল্যা। বাইতুল্লাহ চুম্বকর ডইল্যা। চুম্বকে লোয়া ফেলি দিলে টানে, যেগুন আশেক অয়, এগুনরে বাইতুল্লাহ ইয়ানে টানে। আল্লাহ পাকর হুকুমে ডাকিয়েরে গেইয়ে গই ইব্রাহিমে। এবার আল্লায় ফরমাতন দে বান্দা, যারার হাছে টিঁয়া ফইসা তাইবো, ولله على الناس حج البيت من استطاع إليه سبيلا. ولله على الناس حج البيت من استطاع إليه سبيلا. ولله على الناس حج البيت من استطاع إليه سبيلا. যে সমস্ত মানুষ অলত্তুন আসা যাওয়ার হরচ থাকিবো, হজ গরো। এবার ইয়ে হার উঅরদি হজ ফরজ, হার উঅরদি হজ গরা যাইবো, হাল্লা কি মসলা? যেই মানুষ মরদ ফোয়া, মরদ ফোয়া আসা যাওয়ার হরচ, প্লেন ভাড়া, হোটেল ভাড়া, হানা ফিনার হরচ, অন্যান্য যে সমত ন থাকিবেন, এ সমত ঘর চলাইবার হরচ যদি থাকে দে অয়, তোঁয়ার উঅরদি হজ ফরজ। আর হনো মাইয়াফোয়া, ধনী মাইয়াফোয়া, ইবাত্তুন দুয়া মাসর টিঁয়া লাগে। মাইয়াফোয়াত্তুন হজ ফরজ অইবাল্লাই হউয়া মাসর টিঁয়া লাগে দে? হুজুর, মরদ ফোয়াল্লাই সিঙ্গেল, মাইয়াফোয়াল্লাই ডবল কা অইয়ে? মাইয়াফোয়া মুহরিম ছাড়া, মুহরিম মানি যেগুনর লয় দেহা দঅন জায়েজ, বিয়া অন্নান হারাম। ও মাথা রাখা নাই। দেহা দঅন জায়েজ, বিয়া অন্নান হারাম, এগুন অইলদে মুহরিম। গায়রে মুহরিম হারে হয়? দেহা দঅন নাজায়েজ, বিয়া অন্নান জায়েজ, এগুনরে হয় দে গায়রে মুহরিম, বেগানা। মাইয়াফোয়া বাইর অইবাল্লাই উগ্গা মুহরিম ফোয়ারা লাইবো। যদি এরে জামাইত্তুন টিঁয়া ফইসা আছে, ভাইয়ত্তুন টিঁয়া ফইসা আছে, বাফত্তুন টিঁয়া ফইসা আছে, ইতারা হজ গইত্তো যাইতো চার, মাইয়াফোয়া ইবাত্তুন হজ ফরজ অইয়ে। এ সমত মাঝে যদি মিলি যাগই, তইলে অসুবিধা নাই, ফোঁয়ারে যাইবো। এহন জামাইত্তুনও ফরজ ন অয়, ভাইয়ত্তুনও ফরজ ন অয়, বাফত্তুনও ফরজ ন অয়, ফোয়াত্তুনও ফরজ ন অয়, অগিয়ে যে হাত্তুন, মাইয়াফোয়াত্তুন। এ সমত হজ গইত্তো যাইতো মনে অইলে, অনত্তুন দুয়া মাইনষর টিঁয়া জোগাড় গরা ফরিবো। উগ্গুয়া অইয়ে নিজল্লাই, আর উগ্গুয়া অইয়ে মুহরিম যিবা যাইবো ইবাল্লাই। দুয়া মাইনষর টিঁয়া নাই, হজ ফরজ ন। হতা বুঝো নি, ইতা লাগে। 2 মাসর টিঁয়া, মরদ ফোয়াল্লাই 1 মাসর, তবে আসা যাওয়া ফইজ্জন্ত খরচ বহন গরিবা দে নয়, ঘরত যুন আছে উনর খরচ বহন গরা ফরিবো। থাকিলে হজ গরন। আল্লার রসুলে কি হঅর? قال رسول الله صلى الله عليه وسلم: يا أيها الناس، قد فرض الله عليهم الحج. আল্লার নবীয়ে ফরমাদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারার উঅরদি হজরে ফরজ গরা গেইয়ে, বেয়াগ্গুনর উঅরদি নয়, যারাত্তুন সামর্থ্য আছে তারার উঅরদি। এই মানুষে فحجوا, হজ গরি ফেলো গই, হজ গরি ফেলো গই। পয়গম্বর, হজ গরিলে কি লাভ অইবো? হজ হন সমত গরিগম, লাভ কি অইবো, আঁরারে এক্কানা গরি বর্ণনা গরন। আল্লার নবী বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من حج لله, যেই মানুষে হজ গরিয়ে দে আল্লারে রাজি গরিবাল্লাই, ও হতা এক্কানা গরি ভাঙি লওয়া ফরিবো, হারে রাজি গরিবাল্লাই? আল্লারে রাজি গরিবাল্লাই। আল্লারে রাজি গরিগে দে ইয়ান বুইজ্জুম কেনে? হজ গইত্তো যাদ্দে ইয়ান লইয়েরে প্রচার আর প্রসার ন থাকিবো। আজিয়া হজত যাইর, দোয়া গরিগিয়ো, এইল্লা হইয়েরে হজর প্রচার ন থাকে। হজ গইত্তো যার, মেশর সাম্মদি আলহাজ লেকিবেল্লাই ফুডাফুডি ন গরে। আজি সাব হইবেল্লাই দেশর মাঝে ক্যাসেট লাগাইয়েরে, মেক বারা গরিয়েরে, হনকিয়ারে হোয়ার ন দে। হদুন আছে দে হজ গরি আইলে, ও এক্কান মাহফিল দঅ। কিয়ল্লাই? হয়তো হজ গরি আইস্যি, এক্কান আলেম ওলামা অল আইবো আঁর ঘরত। ভালা নয় নে? আসলে তো মাহফিল দেদ্দে, এদিন ইতার ঘরত, ফলনার আলহাজর বাড়িত এক্কান বিরাট মাহফিল অর। কি হস, আলহাজর বাড়িত মাহফিল অর মানি? হয়তো হজ গরি আইস্যে তো, এতল্লাই আলহাজ লাগাইয়ে দে। দুইবার গরিলে ডবল আজি, তিনবার গরিলে ত্রিপল আজি। ও কি? তিনবার গরিলে ত্রিপল, দুইবার গরিলে ডবল। প্রথমবার, দ্বিতীয়বার, তৃতীয়বার, চতুর্থবার গরিয়েরে আইয়ে দে। শরীয়তর মসলা ফুছার ন গরে, জীবনর মাঝে হজ ফরজ অইয়ে দে একবার। ও কেনা গরি হন, হবার? ফরজ অইবো দে হবার? একবার। একবার ফরজ। আর বাদ বাকি যেদিক্কিন গরিবা গর, আকবরি গজ গইল্লে গর, টিয়া ফইসা দি গইল্লে গর, যেদিক্কিন গরিবা গর, বেগ্গিন অইবো দে নফল। কি অইবো দে? নফল। তইলে হজ ফরজ অইয়ে দে হবার? তুই আর দুইবার তিনবার গেইয়স কিল্লাই? হয়তো ন। এডে ঘরত বই থাকি কেন গরি গম, টিয়া ইয়ে কুরকুরার। মাইনষে চাইলে দিতাম ন, ভালা হামত খরচ গইত্তাম ন, তবে ত্রিপল আজি অইবেল্লা বুলি টিয়া খরচ গরি দিম। হজ হবার গরি গিয়ো, তিনবার হই ন ফাইলে আজি অইয়ন না ওডা। ও দুনিয়ার মানুষ অল, এই হজ ইয়ান আল্লাহর গরি গিয়ে দে ন, ইয়ান আজি ডাকিবেল্লা গরি গিয়ে দে। এতল্লা বুলি আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাদ্দে, ولله على الناس حج البيت من استطاع إليه سبيلا। আল্লাহ পাক পরওয়ারদিগার আলম আল্লাহ বুলি হজ্জান গর গই, যদি এরে তোঁয়ারাত্তুন সামর্থ্য থাকে দে অয়। ولله على, যেই মানুষে আল্লাহরে রাজি খুশি গরিবেল্লাই হজ গরিবো, এই মানুষ ইবার আল্লাহর রসুলে ফজিলত বয়ান গরের, من حج لله فلم يرفث ولم يفسق। فلم يرفث ولم يفسق। দুনুয়ানর মানি অইয়ে দে গুনাহ ন গরে। দুনো শব্দর মানি অইয়ে দে গুনাহ ন গরে। গুনাহ দুই ডইল্লা আছে। এক ডইল্লা গুনাহ অইয়ে দে এনে হাজে হরমে মুখে তুকে গুনাহ গরে দে এইল্লা। মিছা হতা হঅর, মাইনষরে ঠকার, এইল্লা তেইল্লা গুনাহ। আর উগ্গা অইয়ে দে জেনার গুনাহ। এইল্লা হনো ধরনর গুনাহ হনো বন্দায় ন গরে। فلم يرفث ولم يفسق رجع كيوم ولدته أمه। মানুষ ইবা হজর বাদে হইল্লা অই যাইবো? যেই সমত মাঝে ফোয়া মার ফেডত্তুন জন্ম লাভ গরে, এত্তে হনো গুনাহ থাকে না, একদম মাসুম, হনো গুনাহ নাই। যেইল্লা গুনাহ ন থাকে, যেই মানুষে গুনাহ ছাড়া হজ গরিবো, আল্লায় বলে মানুষ ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিবা। এহন হজ গইত্তো যাইবার সতি ফেসবুকর লাইভ ছবি তুলনি, কাবা ঘরর সামনেদি যাইয়েরে ছবি তুলনি। আল্লাহর কসম গরি হইলাম, আল্লাহর কসম গরি হইলাম, আল্লাহর কসম গরি হইলাম, মৌলই অক, আওয়াম অক, শিক্ষিত অক, অশিক্ষিত অক, ধনী অক, গরিব অক, বেলা জরুরত, হনো জরুরত ছাড়া যদি হনকে ছবি তুইল্লে দে অয়, কবিরা গুনাহ, কবিরা গুনাহ, কবিরা গুনাহ। আঁই আঁর বাফ অলর হতান বুঝাই ন জানি। হনো জরুরত ছাড়া যদি ছবি তুলে দে অয়, কি গুনাহ গরের দে? এ জোয়ান, সতর্ক অই যঅ গই। মোবাইলর গ্যালারির ভিতরে আঁই মৌলভী সাবর ছবি হারাম, হারাম, হারাম। ও ইস্কুলত ফরদে ভাইয়ন, ছবি তুলন্নান হারাম। বাফরে ছেড়ি দি লইয়েরে ছবি তুলন, স্মৃতি হিসাবে রাই দিয়ো মারি, যার গই ন গরিস, এগিন এক নম্বরর হারাম। হতান বুঝাইত্তে কিনা আঁর বাফ অলরে? কাবা ঘরত ছবি তুইলতে গেইয়ে, গেইয়ে দে সোয়াবর লাই, বেলা জরুরত ছবি তুলর দে, জায়েজ অইবো না? তে আঁই মৌলভী সাবে তুলি দে কা? বেকা মাতর বালা। হুজুর, ন, তোঁয়ার লাই শরীয়ত আরেগ্গুয়া ফাল্লা। আঁরা বাঙালর লাই উগ্গুয়া, মৌলভীর লাই আরেগ্গুয়া, এইল্লা হন ভাগ আছে না? কেনে হদ্দে ন হুজুর, আঁরার তো ডর লাগের, অনে তুলিলে কে জায়েজ অইবো বাল্লা, ফিডা ডবল। ফিডা ডবল দিবো দে। من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه. আল্লাহ হনো গুনাহ ন রাখিবো, সমস্ত গুনাহ বেগ্গিন মাফ গরি দিবো হজর দ্বারা। রসুল কি আরেক হাদিসত কি ফরমার? قال رسول الله صلى الله عليه وسلم: العمرة إلى العمرة كفارة لما بينهما. এক্কান উমরা গরিগি, দ্বিতীয়বার আরেক্কান উমরা গরিগি, মাঝখানদি যে সমস্ত গুনাহ অইয়ে, বেগ্গিনর কাফফারা উমরার দ্বারা অগিয়ই। তার মানে গুনাহ বেগ্গিন মাফ। الحج المبرور, কবুল অইয়ে দে হজ। ليس له جزاء. হজর হনো ধরনর সওয়াব ন দিবো আল্লাহ। তো কি দিবো দে? الجنة, ডাইরেক্ট জন্নত দিবো দে। ও বুঝাই ন ফারি আঁই। হজ গইল্লে হনো সওয়াব নাই, কি দিবো দে তুমারে? ডাইরেক্ট জন্নত। ইয়াত্তুন আর লাগের কি অইবো? আঁরা হত্তিন দোয়া গরি দে কি, اللهم إني أسألك الجنة ونعوذ بك من النار، ونعوذ بك من النار. ফত্তিন দোয়া গরের দে না ইয়ান? হজ অইয়ে দে জন্নতর টিকেট। ও হ, এবার হতারে শর্টকাট গরি ফেলো। হজ অইয়ে দে কিয়র টিকেট? জন্নতর টিকেট। উমরা অইয়ে দে গুনাহ মাফ, হজ গরিলে গুনাহ মাফ, হজ গরিলে ডাইরেক্ট জন্নত, হইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আচ্ছা, রসুলর হতা ভুল অইবো না? 3 নম্বরত নবী বয়ান ফরমাদ্দে, হাত্তুন হাত্তুন কুটিপতি অইতে মনে হর, হাত্তুন জীবনত মাঝে অভাবরে দূর গরি দিতে মনে হর। এক্কানা গরি হঅ চাই, যাত্তুন জীবনত মাঝে অভাবরে দূর গইত্তে মনে হর, যাইয়েরে হজ্জান গরি আগই, জীবনত মাঝে হনোদিন আল্লায় অভাব ন রাখিবা। এতল্লা বলি এরা যারাত্তুন সামর্থ্য আছে তারা যাইয়েরে হজ্জান গরি আইয়ো গই, যারাত্তুন সামর্থ্য নাই, তারা আল্লার হাছে দোয়া গরো গই, তারা আল্লার হাছে দোয়া গরো গই। যেই মানুষে দোয়া গরিবা, আল্লায় চাইলে টিয়া ন থাকিলেও হজর ব্যবস্থা গরিত ফারে না ন ফারে? বড় গরি হঅ চাই। বউত মানুষ আছে ও। ফত্যি বছর বছর আঁরা উমরাত গেলাম দে, আরেকবার হইলাম বালা। ওই উত্তরবঙ্গর মানুষ। টিয়া পয়সা আছে। টিয়া পয়সা থাকনর বাদদিও অনে জালেম সরকারর হারনে অনে নিলামিত গিয়ন। এই সমস্ত হজ অনর মধ্যে ফরজ অইতো ন, টিয়া থাকিলে না। হতান বুঝাইতে কিনা হইতে পারবে। কিছুদিন আগে আঁরা দেখি উমরার ভিসা বন্ধ। না দেখো না? উমরার ভিসা বন্ধ গরি দিয়ে। এক সময় দেইবা হয়তো হজর ভিসা বন্ধ গরি দিয়ে। যঅনর মতো আর হনো সুযোগ আছে না রে বাবা? এত কুটি টিয়া থাকিলেও হজ আর ফরজ ন অইবো না? হজ আর ফরজ অইবো না? ফরজ অইতো না। তে হতাল্লা হজ গরিবা দে 1 নম্বর হারে রাজি গরিবাল্লা? زندہ کنی عطای تو، ور بکشی فدای تو، جا شدہ مبتلای تو، ہر چه کنی رضای تو۔ হজ্জান গরিবা দে আল্লারে রাজি গরিবাল্লাই। হজত মেদে যাইয়েরে ক্যামেরা বন্ধ গরি ফেলো, ক্যামেরা বেয়াগ্গুন বন্ধ গরি ফেলো। এ দুনিয়ার মানুষ, অযথা ছবি ন মারিবা, হারাম, হারাম, হারাম। হনো ধরনর গুনাহ এই জাগাত মেদে যাইয়েরে ন গরিবা। জামাই বউ দুনোজন হজত মেদে গেইয়ো, যেই সমত মেদে এহরাম ফরি ফেলাইয়ো, এই সমত বিয়াগিন হালাল আছিল দে এগিন হারাম অই গিয়ে গই। যা বিয়া গরি গিয়ে দে বউ, যিবার লয় স্ত্রী সহবাস জায়েজ, এহরাম বাঁধনর বাদদি নাজায়েজ। আর শিকার গরন্নান জায়েজ আছিল আগে, এহরাম ফরনর বাদদি অই গিয়ে দে নাজায়েজ হারাম। আগে উতাইয়েরে চুল তুলি ফেলাইত্তা, চামড়া তুলি ফেলাইত্তা, নখরে হাড়িত ফাইত্তা জায়েজ। জুমাবারর আগদি নখ হাড়ি ফেলন্নান সুন্নত, জেরেনাফ সাফ গরি ফেলন্নান সুন্নত, কিন্তু এহরাম ফরনর বাদদি অই যাইবো দে হারাম। আঁর বাফ অল, হতা বুঝাত ফাইন না? বউত হালাল জিনিস কি অই যাইবো দে? হারাম অই যাইবো গই। এতল্লা এহরামরে হয় দে এহরাম। কিয়া, ইয়ান ফরনর বাদদি হারাম অই যাইবো দে এতল্লা। হতা বুঝাত ফাইন না? বউত মানুষ আছে, টিঁয়া নাই, ইচ্ছা আছে, দিল আছে, এতল্লা আল্লার হাছে দোয়া গরের। যারা যারা যাইবা, এক নম্বরর মাঝে আল্লায় আঁরা বেগ্গুনরে বায়তুল্লাহ যাইবার তৌফিক দান গরক, আমিন হও। আল্লাহ আঁরা বেগ্গুনরে কবুল গরো। হজ গরিবাল্লা তৌফিক দান গরো, আমিন। মান হাজ্জা লিল্লাহ, আল্লাল্লা বলি হজ। যাইবার আগে আগে মাইনষর লেনদেন ক্লিয়ার গরি ফেলো। হঠাৎ লেনদেন্নান ক্লিয়ার গরো। যার হক তারে বুঝাই দি ফেলো। বইনর হক বুঝাই দও। বউঅর হক বুঝাই দও। যা যা লেনদেন আছে চুকাই ফেলো। কিয়া? এত্তুন যাইয়েরে আবার ফিরি আইত ফারিবা দে, ইয়ানর হনো গ্যারান্টি নাই। প্রস্তুতি গ্রহণ গরো। হযরতে শিবিলী রহমতুল্লাহি আলাইহি বড় এক ফীর সাব, ইবার মুরিদ উগ্গুয়া বউত দিন বাদে দেহা গইত্তো আইস্যে। ফুছার লদ্দে, এতদিন দেহা গইত্তো ন আইয়ো কা? হদ্দে হুজুর, হজত গেইলাম দে, হজত। হজত গেইলে, হজ গরিবার সমত এহরাম যাইতে ফরি গিয়ে, মঅতর হতা স্মরণ আছিল নি? হদ্দে হুজুর, এহরাম ফরি গিয়ে, মঅতর হতা কে স্মরণ গরা ফরে? আঁরা মরি যাইবার সতি সাদা হঅর দে না হালা হঅর দে রে? সাদা। হালা হঅর দি ন ফারিবো? হ্যাঁ? ন ফারিবো? ইতারা বেগ্গুন বেহুঁশ মিক্কা অই গিয়ে। বস, এদ্দুর তক। ওয়া মা তৌফিকি ইল্লা বিল্লাহ। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহ।